신나는 모험 언제나 즐거워 에너지를 찾아 떠나자 내 곁에 소중한 친구들을 지켜내는 우린 평화의 수호자 영어팩콩댕! 18호 괴물 가면을 찾아줘 맥스! 넌 이번 할로윈데이에 무슨 가면 쓸 거야? 음 난 무시무시한 드라큘라 하지만 진짜 무서운 건 따로 있어 뭔데? 바로바로 도깨비지 도깨비? 에이 드라큘라가 제일 무섭지 아니거든? 도깨비가 큰 방망이를 들고 있으면 얼마나 무서운데 얘들아 무슨 얘기하고 있어? 도깨비와 드라큘라? 무슨 소리야? 내일 할로윈데이잖아 뭐로 분장할지 고민 중이었어 아하 그랬구나 나도 생각했는데 난 마법 빗자루를 타고 다니는 마녀가 될 거야 쌤이 노는? 에이 유치하게 그런 걸 왜 해? 재밌잖아 할로윈데이 때 멋지게 분장해야 사탕도 받을 수 있다고 쌤이가 몰라서 그래 내가 도깨비 가면을 보여줄게 짜잔! 에이 볼트 그게 뭐야? 전혀 도깨비 안 같은데 볼트 가면에 아무 무늬가 없어 무슨 소리야 내가 얼마나 무시무시한 도깨비 가면을 만들었는데 에이 뭐야 진짜 아무것도 없잖아 볼트 짜잔 이것 좀 보라고 이 정도는 돼야 무섭지 이게 드라큘라라고? 에이 뭐야 맥스 가면에도 아무런 무늬가 없잖아 어? 이상하네 분명히 드라큘라 가면이었는데 에? 아이고 깜짝이야 누구야? 아빠 저의 야초 왜 흰천을 두르고 있는 거니? 아빠 내일 할로윈 대휘잖아요 내일 입으려고 하는데 어때요? 음 아빠가 보기엔 그냥 흰천을 두르고 있는 거 같은데 맞니? 뭐라고요? 이건 유령인데 안 무서워 보여요? 유령이라고? 네 무시무시한 눈과 입 이상하네 아빠는 아무것도 보이지 않는구나 어? 제가 분명히 무시무시한 유령을 그렸는데 그래? 유령 그림이 안 보이는데 정말이네 정말이네 저 어떡해요 내일 사탕 많이 받아야 하는데 아악 아기구마 울지마 아빠가 방법을 찾아볼게 아휴 어쩌지? 아휴 가면을 다시 만들면 되잖아 하지만 시간이 없다고 저 가면을 만드는데도 일주일이나 걸렸어 맞아 당장 내일인데 어쩌지? 아휴 숲속에 괴물 가면이 모두 사라졌다 어? 첸사령관님 어? 그럼 볼트와 제 가면도 그래서 사라진 걸까요? 맞다 숲속에 괴물 가면이 사라져서 할로윈 파티를 계획했던 동물들이 혼란스러워하고 있어 첸사령관님 그럼 어떠죠? 괴물 가면을 찾기 위해선 숲속에서 몬스터를 의미하는 영어 단어를 찾아야 해 여기 매직 트랜스다 어서 사라진 영어 단어를 찾아서 숲속에 평화를 지켜야 한다 에너지가 완전히 사라지기 전에 어서 찾아야 해 알겠습니다 사령관님 알겠습니다 사령관님 숲속에 몬스터 가면이 모두 사라지다니 믿을 수 없어 그냥 할로윈 파티를 안 하면 되는 거 아니야? 세미 할로윈 파티는 모든 동물 친구들이 기대하고 있는 파티라고 맞아 알았어 어서 영어 단어를 찾아보자 좋아 우와 개구리야 안녕 무슨 일 있어? 아 폴트 할로윈 데이 때 쓸 가면이 사라진 거 있지 어? 나둔데 넌 무슨 가면을 쓰기로 했어? 나는 도깨비 가면을 쓰기로 했어 I'm going to wear goblin masks 나는 도깨비 가면을 쓸 거야 I'm going to wear goblin masks 우와 나랑 똑같다 나도 도깨비 가면을 준비했었거든 어? 정말? 보여줘 열심히 꾸민 가면에 그림이 모두 사라졌어 그래서 이렇게 이상한 가면이 돼버리고 말았어 하하하하 웃기긴 하다 에이 개구리 너마저 웃다니 미안 내 가면도 찾아서 보여주고 싶은데 대체 어디 갔지 도깨비 가면을 다시 찾으려면 영어 단어가 필요해 이 근처에 영어 단어 없었니? 영어 단어라며 어? 저걸 말하는 거야 어? 영어 단어잖아 고마워 개구리야 가블린 개구리도 도깨비 가면을 찾고 있으니 관련이 있는 단어일 거야 개구리야 내가 어서 가면을 찾아올게 어? 볼트 꼭 부탁해 어? 조금만 기다려 어? 두더지잖아 아이 참 이제 어쩌지 두더지야 무슨 일이야? 나는 지금 할로윈 데이트 쓸 가면을 찾고 있어 오오 정말? 넌 무슨 가면을 쓸 건데? 난 드라큘라 가면을 쓸 거야 I'm going to wear 드라큘라 마스크 나는 드라큘라 가면을 쓸 거야 I'm going to wear 드라큘라 마스크 우와 나도 드라큘라 가면을 쓰려고 했는데 그렇지만 지금은 가면의 그림이 모두 사라져서 이상해졌어 이것 봐 에? 정말? 그게 드라큘라 가면이었다고? 못 믿겠다 드라큘라가 얼마나 멋진데 아니야 정말 무시무시하고 멋진 드라큘라 가면이었다고 그럼 뭐해 이제 드라큘라 가면은 없는걸 할로윈 때 뭐하지 할로윈 때 드라큘라 가면을 쓸 수 있어 어? 정말? 어떻게? 할로윈 가면을 찾으려면 영어 단어를 찾아야 해 혹시 이 근처에서 영어 단어를 본 적 없니? 어... 저걸 말하는 거야? 어... 저기 영어 단어다 드라큘라 고마워 두더지야 내가 이 단어로 가면을 꼭 찾아올게 맥스 꼭 부탁해 난 할로윈 데이 때 가면을 꼭 쓰고 싶어 응 알겠어 얼른 찾아올게 말아 안녕 어... 세미 어휴... 내가 문제가 생겼어 무슨 일이야? 난 가면을 찾고 있어 할로윈을 위해서 특별히 만든 가면인데 어디로 갔는지 사라졌어 어쩜 좋지 어? 너도 할로윈 가면이 사라졌구나 넌 무슨 가면을 쓰려고 했는데 난 아주 멋진 용의 가면을 쓰려고 했어 나는 용의 가면을 쓸 거야 어때? 나랑 어울릴 것 같지 않아? 어... 뭐... 콧구멍이 닮은 것 같기도 하고 아이 참... 나랑 딱 어울리는구만 하지만 지금은 사라져버렸지 아무리 찾아도 안 보여 가면을 찾으려면 영어 단어가 필요해 혹시 이 근처에서 영어 단어를 본 적 있니? 음... 저기 숲길에서 본 것 같은데 어... 저건... 영어 단어잖아 드래곤 말도 가면을 찾고 있었으니 이 영어 단어가 연관이 있을지도 몰라 말아 고마워 내가 이 단어로 가면을 꼭 찾아올게 부탁해 세미 난 빨리 할로윈 데이를 준비해야 해 응... 알겠어 아... 이게 뭐야... 루시... 나야 나 아기 꿈 어머 아기 꿈이구나 왜 이불에 쓰고 있는 거야? 하하... 이건 그냥 이불이 아니라고 할로윈 데이를 위한 가면이야 할로윈? 이게? 응... 그런데 가면을 꾸며놓은 무시무시한 그림이 사라졌어 아... 너도 할로윈 가면에 문제가 생겼구나 원래 무슨 가면을 쓰려고 했는데 나는 원래 유령 가면을 쓰려고 했어 I'm going to wear ghost mask 나는 유령 가면을 쓸 거야 I'm going to wear ghost mask 이게 유령이었다고? 치... 진짜 무시무시한 유령 가면이었거든 알겠어 나도 할로윈 가면을 찾고 있어 가면을 찾으려면 영어 단어를 찾아야 하는데 혹시 이 근처에서 영어 단어를 본 적 있니? 응... 저기 나무 쪽에서 본 것 같아 어? 저기 영어 단어다 Ghost 아기 꿈아 고마워 내가 이 단어로 가면을 꼭 찾아올게 응 부탁해 루시 난 꼭 유령 가면은 쓰고 싶어 알겠어 조금만 기다려 루시 어서와 루시 늦었네 응 숲속 깊이 들어갔었어 모두 단어를 찾아왔나 네 매직 트랜스에 찾아온 단어를 넣어 확인해 보도록 내가 먼저 넣어볼게 Goblin 도깨비 어? 이건 도깨비잖아? 맞아 숲속 연못에서 도깨비 가면을 잃어버린 개구리를 만났어 볼트 몬스터 중에 도깨비를 찾아왔군 잘 찾아왔네 우와 드디어 도깨비 가면을 쓸 수 있게 됐어 잘했어 맥스 이번엔 내가 넣어볼게 드라큘라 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 어? 이건 드라큘라잖아 맞아 숲속에서 드라큘라 가면을 잃어버린 두서지를 만났거든 맥스 몬스터 중에 드라큘라를 찾아왔군 잘 찾아왔네 드디어 내 드라큘라 가면을 쓸 수 있게 됐어 잘했어 맥스 이번엔 내가 넣어볼게 드라건 용 어? 용이잖아 응 숲에서 말을 만났는데 할로윈 때 쓸 용 가면을 잃어버렸다고 했어 샘이 몬스터 중에 용을 찾아왔군 잘 찾아왔네 샘이 축하해 자 그럼 이제 내가 넣을게 ghost 유령 우와 이건 유령이잖아 맞아 유령 가면을 잃어버린 아기 곰을 만났거든 우와 유령 가면도 멋진데 루시 몬스터 중에 유령을 찾아왔군 잘 찾아왔네 루시 그럼 우리 모두 몬스터를 찾은 거네요 모두 잘 찾아왔군 숲속에 사라진 몬스터 가면이 다시 나타날 거야 미니특공대 모두 정말 잘했네 할로윈데이를 즐길 수 있겠어 어서 동물 친구들에게도 소식을 알리자 그래야지 4일 마무리 해주게 네 채널 행원님 샘이가 제일 멋진데 너희는 멋지게 꾸미고 난 이게 뭐야 이불을 덮을 뿐이잖아 그냥 이불이 아니라고 유령이야 유령 맞아 샘이랑 잘 어울려 잘 어울리긴 치 그럼 본격적으로 할로윈데이를 즐겨볼까 사탕 바구니를 챙겨야지 맞아 사탕 많이 받을 거야 샘이 뭐해 얼른 준비해 난 여기 있을래 샘이 같이 가자 날 좀 내버려 둬 아아아아아아 가블린 도깨비 가블린 도깨비 드라큘라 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 용 고스 유령 고스 유령 다음 시간에도 영어특공대와 함께 즐거운 영어공부 같이해요 바이바이